สวัสดีครับ สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่านเนาะครับเนาะ มื้อนี้ป๋าแดงก็มีสิ่งดีๆ มาฝากพี่ฝากน้อง มาบอกกล่าวกับพี่กับน้อง อยู่ตรงหน้าของพี่น้องนี่ก็คือเป็นเหรียญพี่น้อง เหรียญ 1 บาทของรัชกาลที่ 9 ของเฮานั่นเองพี่น้อง เป็นเหรียญ 1 บาทเด้อครับเด้อ เป็นเหรียญกาญจนาภิเษกนะครับเนาะ เหรียญ 1 บาท ถ้าพี่น้องเห็นหรือเจอเหรียญแบบนี้ มีเหรียญแบบนี้ในกะต่าหมากกะต่าพลู หรืออยู่กระเป๋า อยู่กระปุกไสก็แล้วแต่พี่น้อง อย่าเพิ่งไปใส่เด้อพี่น้องเด้อ ขอบอกขอกล่าวด้วยความหวังดี บอกกับพี่กับน้องเฮาว่าอย่าเพิ่งไปใส่พี่น้อง นี่มีเหรียญแบบนี้ เนี่ยพี่น้องเบิ่งให้ดีพี่น้อง เหรียญพระบาทสมเด็จพระเจ้าอยู่หัวตรงกลาง ทรงมีพระพักตร์หันหน้าตรงมาแบบนี้ เป็นเหรียญ 1 บาทเด้อครับเด้อพี่น้อง พี่น้องเห็นชัดเจนนะครับเนาะ อย่าเพิ่งไปใส่พี่น้อง เหรียญนี่มีคุณค่า ราคาหลายกว่าตัวเหรียญเพิ่มไปอีกหลายเท่าพี่น้อง ผู้ใดมีเบิ่งดีๆ ในกระเป๋า ในกระแป๋ง เบิ่งดีๆ พี่น้อง มีเหรียญแบบนี้อย่าเพิ่งไปใส่ เป็นเหรียญ 1 บาท กาญจนาภิเษกพี่น้อง เขาเรียกว่า 1 บาทกาญจนาภิเษกนะครับเนาะ เป็นเหรียญเล็กๆ น้อยๆ พี่น้อง เขียนน้อยๆ นี่ ชัดเจนนะพี่น้อง ปรากฏเคยเห็นอยู่นะพี่น้องเนาะ เนี่ย เหรียญ 1 บาท เบิ่งข้างหน้าก็พี่น้อง ชัดเจนบ่ครับ เป็นเหรียญ 1 บาทเด้อครับเด้อ อย่าไปใส่พี่น้อง เหรียญน้อยๆ ดอกพี่น้องเอ้ย มีคุณมีค่าพี่น้อง ตอนนี้เหรียญนี่มีค่ามากมายเลย สังเกตง่ายๆ ด้านหน้าของเหรียญ นี่ครับพี่น้องครับผม มาเบิ่งกันพี่น้อง มีตัวหนังสือเขียนอยู่ขอบเหรียญพี่น้อง ตัวหนังสือเขียนอยู่ขอบเหรียญรอบๆ เลย เห็นชัดบ่ครับ เขียนว่า เนี่ย เริ่มจากตรงนี้แล้วครับเด้อ เริ่มจากตรงนี้ พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดชเนาะครับเนาะ เนี่ย เขียนมานี่ปุ๊บ ต่อจากนี้ก็คือ เขียนว่า สยามินทราธิราชบรมนาถบพิตร นี่นะครับ มาจดนี่เลย ตรงกลางของเหรียญนี่ก็เป็นพระพักตร์ของพระองค์รัชกาลที่ 9 หันหน้าตรงด้วยครับเด้อ เห็นบ่ครับ หันหน้าตรง หันพระพักตร์ตรงเนาะครับเนาะ หันพระพักตร์ตรง ส่วนด้านล่าง รัชกาลที่ 9 เขียนว่ารัชกาลที่ 9 นี่พี่น้อง เหรียญกลมเกลี้ยง พี่น้องคงจะคุ้นหน้าคุ้นตาอยู่ดอกพี่น้องเนาะ พี่น้องคงจะคุ้นอยู่ดอก ผมเชื่อว่าทุกคนมีพี่น้อง ผมเชื่อว่าทุกคนนี่มีเหรียญเนี่ย ทุกคนมีแน่นอน เพียงแต่ว่าบ่รู้ว่ามีคุณมีค่าขนาดไหนเนาะครับเนาะ เหรียญนี่ อันนี้คือด้านหน้าครับผม ออกจากด้านหน้า เฮาเบิ่งด้านข้างของเหรียญพี่น้อง สังเกตบ่พี่น้อง ด้านข้างต้องแบบนี้เด้อครับเด้อ ด้านข้างเป็นร่องเป็นร่อง เป็นเฟืองจักรพี่น้อง เป็นเฟืองจักรจังซี่ ด้านข้างเรียบปกติ เป็นเฟืองจักรอยู่เนาะครับเนาะ ประมาณนี้ อันนี้คือด้านข้างของเหรียญ ให้พี่น้องเบิ่งคร่าวๆ แล้วก็พลิกมาด้านหลังพี่น้อง พลิกมาด้านหลัง ด้านหลังนี่ มีตัวหนังสือเขียนล้อมรอบ คำว่า ฉลองสิริราชสมบัติครบ 50 ปี กาญจนาภิเษก เนี่ย เขาเรียกว่าเหรียญกาญจนาภิเษกนะครับเนาะ แล้วก็ต่อด้วย 9 มิถุนายน 2539 ประเทศไทย นี่ครับผม ด้านข้างของเหรียญ ด้านรอบๆ เหรียญ ด้านหลังของเหรียญนะครับเนาะ นี่คือด้าน ส่วนด้านล่างจะเขียนว่า 1 บาท เป็นตัวไทย ปกติครับผม เป็นตัวไทย ส่วนตรงกลางของด้านหลังของเหรียญนี่ ก็จะมีพระธีรมุขอยู่ด้านบนนี่ครับ เนี่ย ตรงกลางนี่เนาะ ส่วนสองข้าง ข้างซ้ายและข้างขวานี่ก็มีฉัตรของพระองค์ท่าน มีฉัตรอยู่สองข้าง ตรงกลางก็จะเป็นรูปแบบนี้เด้อครับเด้อ ตรงกลาง ส่วนนี่ก็เป็นช้าง เป็นช้างสองเชือกอยู่คนละข้าง หนึ่ง สอง หันหน้าเข้าหากันแบบนี้นะครับเด้อ เชื่อว่าพี่น้องก็เคยเห็นอยู่แล้ว เหรียญนี่ เชื่อพี่น้องเคยเห็นอยู่ ส่วนด้านล่าง เขียนว่า 50 เนี่ย เลข 5 ไทยนี่ 50 หมายถึง 50 ปีของการฉลองสิริราชสมบัติครบ 50 ปีนั่นเองนะครับเนาะ 1 บาทตัวไทยธรรมดาอยู่ข้างล่าง แบบนี้พี่น้องเด้อ พี่น้องสังเกตดีๆ ครับผม สังเกตดีๆ เอาไปพลิกเบิ่ง เบิ่งพี่น้อง ด้านหน้า ด้านหลัง ด้านหน้า ด้านหลัง อันนี้ด้านหลัง พระเศียรตรงกัน เขาเรียกว่าพระเศียรตรงกันเนาะครับเนาะ หันมาปุ๊บ นี่ก็พระเศียรตรงกัน อันนี้คือแบบปกติธรรมดานะครับเด้อ ที่พี่น้องเห็นอยู่นี่คือแบบปกติธรรมดา นี่ มูลค่าของเหรียญนี่ ก็ถือว่ายังบ่เปิดพี่น้อง ถ้าเหรียญลักษณะแบบนี้ยังบ่เปิดเด้อครับเด้อ ยังบ่เปิด ถ้ามีก็มาขายให้ได้ หรือว่ามาเก็บไว้สะสมก็ได้พี่น้อง เนี่ย เบิ่งพระพักตร์ของท่าน ชัดเจนเด้อครับเด้อ สวยงามพี่น้อง เนี่ย เป็นฟันเฟือง เชื่อว่าพี่น้องมีทุกหลังคาเรือนนะพี่น้อง ยิ่งพวกพ่อค้าแม่ขาย มีเหรียญเก่าๆ แก่ๆ บ่ว่าแต่รุ่นนี้พี่น้อง เหรียญสตางค์เจาะรู เหรียญต่างๆ นานา ติดต่อมาหาป๋าเดชได้ ติดต่อมาไลน์ ไลน์ก็ขึ้นไว้ให้พี่น้องชัดเจนแล้ว มาเว้ามาคุย ส่งมาให้เบิ่งพี่น้อง ว่ามีราคาบ่ป๋า ลักษณะแบบนี้ เหรียญจั่งซี้แบบนี้ แบงก์แบบนี้ มีราคาบ่ มาปรึกษากันได้พี่น้อง ซื้อได้ซื้อพี่น้อง ถือว่าเป็นการได้ช่วยเหลือพี่น้องไปทางอ้อมอีกอย่างหนึ่ง เบิ่งดีๆ เด้อพี่น้องเด้อ เพิ่นไปใช้เหรียญแบบนี้มีคุณค่า อนาคตเก็บไว้เด้อครับเด้อ อนาคตเก็บไว้มีค่าแน่นอน 100 เปอร์เซ็นต์ แต่ว่าเหรียญที่ป๋าเดช ไฮไลท์ของเหรียญที่ป๋าเดชมาบอกกับพี่กับน้องมื้อนี้ก็คือ พี่น้องเบิ่งจั่งซี้เนาะครับเนาะ เหรียญที่ป๋าเดชสิซื้อ เหรียญละ 500 พี่น้อง เหรียญแบบนี้ละ เขียนแบบนี้ หน้าตาแบบนี้ เหรียญจั่งซี้ แล้วก็พลิกกลับมา แต่ว่าไฮไลท์มันบ่อยู่แบบนั้นพี่น้อง เหรียญละ 500 นี่ พี่น้องพลิกกลับมาเด้อ สังเกตดีๆ นี่พระเศียรตรงนะครับเนาะ นี่พระเศียรตรง เพิ่นก็พลิกเหรียญปุ๊บปั๊บ มันตรงกันแม่นบ่ อันเหรียญละ 500 คือ พระเศียรนี่สิกลับหัวแบบนี้พี่น้อง กลับหัว เขาเรียกพระเศียรกลับ มันสิบ่ตรงกัน เขาเรียกพระเศียรกลับ เนี่ย มันสิกลับหัวลงแบบนี้ เด้อ นี่เหรียญละ 500 รับซื้อพี่น้อง เบิ่งดีๆ พี่น้อง เช็คดีๆ มี ส่งมาทักทายบอกป๋าเดชได้ นี่ หันมาจั่งซี้ปุ๊บ พระเศียรตรงปั๊บ ตรงแบบนี้เด้อ เขาเรียกว่าพระเศียรกลับเนาะครับเนาะ นี่เด้อ รับซื้อเหรียญละ 500 พี่น้อง เชื่อว่ามีพี่น้อง พี่น้องบ่สังเกตซื่อๆ เนี่ย ถ้าพระเศียรกลับกัน อยู่คนละข้าง อันนี้ข้างบน ถ้าหมุนไปปุ๊บ ด้านก้อยไปอยู่ข้างล่าง นั่นเหรียญละ 500 แน่นอนพี่น้อง ทักมาหาป๋าเดชได้เด้อครับเด้อ รับประกันซื้อของพี่ของน้องเฮาแน่นอน มีแบงก์เก่า เหรียญเก่า หรือว่าวัตถุโบราณต่างๆ ที่พี่น้องสิจำหน่ายหรือว่าก็ติดต่อมาได้ พี่น้องต้องการจำหน่าย เหรียญนี่ เบิ่งดีๆ พี่น้องเด้อ มีหลายแบบ ป้าเดชก็เก็บสะสมไว้หลายพี่น้องตอนนี้ เก็บสะสมไว้หลาย ทักทายมาได้ เบอร์โทรก็ขึ้นไว้พี่น้องแล้ว หรือว่าไลน์ก็ขึ้นไว้พี่น้องแล้ว รับประกันซื้อจริงพี่น้อง ถ้ามี รับประกันซื้อจริง ซื้อจริงแน่นอนเลยพี่น้อง มีเป็น 10 เหรียญ 20 เหรียญ หรือจะได้ก็แล้วแต่ ซื้อพี่น้อง 10 เหรียญก็เป็น 5,000 6,000 แล้วแต่สภาพของเหรียญ ซื้อตามสภาพเด้อครับเด้อ สภาพเก่าสภาพใหม่ ถ้าแบบนี้คือว่าสภาพยังใหม่ๆ อยู่ 80 เปอร์เซ็นต์ จั่งซี้ก็ซื้อพี่น้อง เนี่ย เบิ่งดีๆ เด้อพี่น้องเด้อ เบิ่งดีๆ อย่าไปใส่ มันมีค่ามากกว่านั้นพี่น้อง มีค่ามากกว่านั้น มาแลกเปลี่ยนเป็นเงินเป็นทองได้มากมายกว่านั้นอีก EP นี้ คลิปนี้ก็มาฝากกับพี่กับน้อง เอาแค่นี้ก่อน มีอีกมากมายพี่น้อง สิลงคลิปทยอยเรื่อยๆ ฝากกดติดตามไว้เด้อครับเด้อ ฝากกดติดตามไว้ช่องนี้ กดติดตามไว้ กดกระดิ่งแจ้งเตือนไว้ก็แล้วกัน มีหยังดีๆ มาฝากพี่ฝากน้อง ก็สิมาลงให้พี่ให้น้องเฮาได้รับรู้รับทราบเป็นกันต่อไปเนาะครับเนาะ สำหรับคลิปนี้ก็สวัสดีครับพี่กับน้อง อยู่ดีมีแฮง อย่าเจ็บอย่าจน ร่ำๆ รวยๆ สุขุสุขคน สวัสดีครับผม สวยงาม